오늘은 대표님이랑 게임하러 왔습니다. 무슨 게임을 해야 하는지는 중요하지 않습니다. 배가 너무 고파서 대표님 오기 전에 음식부터 시켰습니다. 오늘의 메뉴는 닭껍질 튀김과 제육덮밥 이렇게 시켰습니다. 아무래도 튀김은 바삭 할 때 먹어야 되니까 바로 해버렸고요. 상대편이 저에게 죽음을 선사해 밥을 먹을 수 있는 기회를 주었습니다. 제가 다니는 PC방이 최근에 리뉴얼을 해서 아직 어떤 메뉴가 제일 맛있는지 몰라서 대충 제육 시켰는데 아무래도 사나이는 제육 아니겠습니까? 그럼에도 불구하고 닭껍질 튀김이 훨씬 맛있었고요. 그렇게 대충 다 먹고 마저 게임 재밌게 즐겼습니다.